কিয়ামতর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো, গর্ভবতী মহিলার গর্ভপাত অই যাইবো, ওয়াজা হামল অই যাইবো, বাইচ্চা খালাস অই যাইবো। وترى الناس سكارى। কিয়ামতর ময়দানত মানুষ বেগ্গুনরে দেহা যাইবো দে নেশাগ্রস্তর মতো। মাদক সেবন গরি, মদ ফান গরি, যেভাবে ঘুরে ফলাই গরে, বেগ্গুনর পরিস্থিতি এরকম অইবো। وما هم بسكارى। অথচ কিয়ামতর ময়দানত হনকিয়াই নেশাগ্রস্ত, নেশা গরিবো দে নয়। কিয়ামতর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো, মানুষ বেগ্গুন ফাগলর মতো অই যাইবো। কিয়ল্লাই অইবো দে? ولكن عذاب الله شديد। আল্লার আজাব, আল্লার শাস্তি ইন এত কঠিন অইবো দে, এত শক্ত অইবো দে, ইন দেইয়েরে মানুষ আধা ফল অই যাইবো, আধা মরি যাইবো অর্ধেক। এমন পরিস্থিতি অইবো, প্রত্যেকখান জিনিসর হিসাব অইবো। মন্ত্রী অক, মনফুর অক, চেয়ারম্যান অক, এমপি অক, মেম্বার অক, নেতা অক, খেতা অক, দুনিয়াত আইবার বেলার মইধ্যে হনকিয়াই নিজস্ব গতিয়ে আইত ন ফারে। আল্লায় যারে যেডে ফাঠায় এডে যা ফরে। আবার দুনিয়াত্তুন যাইবার সতি যাত্তুন যেতনত মনে হয় এতনত যাইবো দে নয়। সময় যেত্তে ফুরাই যাইবোই, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون। আল্লার নির্দিষ্ট মেয়াদ যেত্তে ফুরাই যাইবোই, 1 সেকেন্ড আগেও ন গরিবো, 1 সেকেন্ড ফরেও ন গরিবো। তইলে আইবার বেলা তো আঁরার হতা ন চলে, যাইবার বেলা তো আঁরার হতা। 4 বছরগিয়া ফোয়া ইবা কেন বুজুর ফোয়া চঅয়া, ইবা কি সুন্দর জোয়াব দের চঅয়া। 4 বছরগিয়া ফোয়া ইবা বলে হঅদ্দে, আম্মাজান, আঁই ভাত হাইবাল্লা হাঁদিদ্দে নয়। হঅদ্দে কিয়ল্লা হাঁদদ্দে? আম্মাজান, অনে যে চুলার ভিতর জাল দিতে লাইগ্গন, দৃশ্য ইয়ান দেইয়েরে আঁত্তুন হাঁদানি আইয়েদ্দে, ডরে ধরি গিয়ই দে। তহন মায়ে হঅদ্দে, তুই উগ্গুয়া গুরা ফোয়া, তত্তুন জাল দিয়ানি দেইয়েরে হাঁদানি কা আইয়ের, কি বুইজ্জস আঁরে এক্কা বুঝাস না। তহন বলে 4 বছরিয়া ফোয়া ইবা হঅদ্দে, আম্মাজান, আঁই দীর্ঘক্ষণ অইতে চাইতে আইলাম দে, অনে লাহরি দিতে লাইগ্গন দে আগদি গুরা ইন, গুরা লাহরিত যেত্তে অইন ধরি গিয়ই, তারফরে বড় লাহরি দন, দৃশ্য ইয়ান দেইয়েরে আঁত্তুন ডরে ধরি গিয়ই দে। হালিয়া কিয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবাল্লা হনো আঁর মতো ছোড ছোড ফোয়ারে হনো আগে জাহান্নামত দিবো নি দে, আঁত্তুন হাঁদানি আইয়েদ্দে, সুবহানাল্লাহ। هر که ترسد از حق تقوا گزید، هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس هر که دید، ترسد از وی جن و انس هر که دید। এতল্লাই আল্লার ডর হঅ দিবো বড় জিনিস। আউয়ালিন ওয়াল আখিরিন হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিস শরীফর উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। কোরআনে মজিদত আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমাদ্দে, يا أيها الناس, হে মানব সম্প্রদায়, اتقوا ربكم, তোমরা তোমাদের পালনকর্তাকে ভয় করো, আল্লারে ডরো, তাকওয়া অর্জন গরো। জীবন চলার পথে আল্লার ভয়, আল্লার ডর, ইয়ানরে সামনে রাহিয়েরে পথ অতিক্রম গরো। إن زلزلة الساعة شيء عظيم। কিয়ামতর ভয়াবহ পরিস্থিতি অনেক মারাত্মক। কঠিন রূপ ধারণ গরিবো। সমস্ত মানুষ বেগ্গুন আল্লার সামনে উপস্থিত অওয়া ফরিবো। হনকিয়ায় ফিছে যঅনর সুযোগ নাই। আল্লায় প্রত্যেকজনর নিজর কৃতকর্মর বদলা কিয়ামতর ময়দানত দান গরিবো। فمن يعمل مثقال ذرة خيرا يره। ছোডত্তুনও ছোড ভালা হাম হনিকিয়ে গইল্লে ইয়ানর বদলাও ফাইবো। ومن يعمل مثقال ذرة شرا يره। ছোডত্তুনও ছোড, কিয়াই ন দেহে দে এইল্লা জাগাত যাইয়েরেও যদি হনিকিয়ে নাফরমানি গইর্গে দে অয়, এই নাফরমানি ইয়ানর শাস্তিও ভোগ গরা ফরিবো। কিয়ামতর ভয়াবহ পরিস্থিতি কি রকম অইবো, আল্লায় কোরআন শরীফর মধ্যে ইয়ান বুঝার মানুষরে। কি হঅর? يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. আল্লাহ হদ্দে, কিয়ামতর ময়দানর পরিস্থিতি ইয়ান কি রকম অইবো? হদ্দে তোঁয়ারা দেইবা দে, দুধ হাবইন্যা মাইয়াফোয়ায় নিজর দুধ হাবার দে ফোয়ার হতা ভুলি গিয়্যই। অর্থাৎ মায় নিজর দুধর ফোয়ার হতা ফোহরাই ফেলাইয়ে। হদ্দে কিয়ামতর মাঢত তো দুধ হাবাইবো নাকি? কিয়ামতর মাঢর মইধ্যে এডে ছোড ফোয়া লইয়েরে উডি দুধ হাবাইবো নাকি? ইন কি হইয়ে দে কোরআনত? অদে অদে হইয়ে। বুঝাইয়ে দে আল্লায়। যে সমস্ত মাইয়াফোয়াত্তুন দুধর ফোয়া আছে, ইবা দুনিয়াত বেগ্গিন ভুলিলেও দুধর ফোয়ার হতা ন ভুলে। ভুলে না? মায় দুধর ফোয়া ফেলাইয়েরে হনিক্কা বেড়াইতে যায়গই নি? ন যায়। কিন্তু কিয়ামতর ভয়াবহ পরিস্থিতি ইয়ান এন রূপ ধারণ গরিবো দে, বুঝাইবল্লাই আল্লাহ হদ্দে, হদ্দে দুধ হাবায় দে মায় দুধর ফোয়ার হতা তো ফোহরাই যাইবো। আর কি অইবো? وتضع كل ذات حمل حملها। কিয়ামতর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো, গর্ভবতী মহিলার গর্ভপাত অই যাইবো, ওয়াজা হামল অই যাইবো, বাইচ্চা খালাস অই যাইবো। وترى الناس سكارى। কিয়ামতর ময়দানত মানুষ বেগ্গুনরে দেহা যাইবো দে নেশাগ্রস্তর মতো। মাদক সেবন গরি, মদ ফান গরি, যেভাবে ঘুরে ফলাই গরে, বেগ্গুনর পরিস্থিতি এরকম অইবো। وما هم بسكارى। অথচ কিয়ামতর ময়দানত হনিকিয়াই নেশাগ্রস্ত, নেশা গরিবো দে নয়। কিয়ামতর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো, মানুষ বেগ্গুন ফাগলর মতো অই যাইবো। কিয়ল্লাই অইবো দে? ولكن عذاب الله شديد। আল্লার আজাব, আল্লার শাস্তি ইন এত কঠিন অইবো দে, এত শক্ত অইবো দে, ইন দেইয়েরে মানুষ আধা ফল অই যাইবো, আধা মরি যাইবো একদম। এমন পরিস্থিতি অইবো, প্রত্যেকখান জিনিসর হিসাব অইবো। এই ডর যিয়ান আছে, আল্লাহ যিয়ান ডরাইতে হইয়ে, এই ডর ইয়ান লইয়েরে যদি হনিকিয়ে হায়াত হাডায়, ইবা সানস্বরর বিলত খেতি গইল্যো, ইবার জীবন্নান ইমানি জিন্দেগি, ইমানি জীবন। আর ডরিয়ান ছাড়া, ডেম কেয়ার, লাউবালি, ফরোয়া ছাড়া, হনো কিছুর তোয়াক্কা ছাড়া, এইল্যা যাত্তু যে টাইমত যেইল্যা বুঝতে এইল্যা গরি গরি হায়াত হাডাইলে ইবারে হয় দে হাইওয়ানি জিন্দেগি। কি হয় দে? হাইওয়ানি জিন্দেগি মানি পশুত্তামির জিন্দেগি। আচ্ছা, উগ্গুয়া গরু রাস্তা বাই আঁডি বইস্যে দে, আর গিস্সর এক্কান সইয়র আগা রাস্তা দি নেইল্যে দে, ইয়ান হাইবার আগদি আঁর ভাই মাওলানা কামাল সাব, দামাত বারাকাতুহুমুল আলিয়া, বহরমপাড়া মাদ্রাসার শিক্ষা সচিব, বউত বড় আলেম। গরু ইবা যাইয়েরে, হুজুরত্তু মাসালা ফুছার লইবো না? সইয়র আগা ইয়ান আল্লাহ মকরুহ না, নাকি হালাল, নাকি হারাম, ফুছার লইবো না? আওয়া। কি দে? গরু দে। তইলে গরুর হাম কি? হালাল হারাম আঁত্তু কিচ্ছু লাগদে, সইয়র আগা অইলে অইয়ে হা ফরেদ্দে। তই ইয়ান যদি গরুর হাম অয়, তই যে সমস্ত মানুষ অল হালাল হারাম আঁত্তু কিচ্ছু লাগদে, টিঁয়া অইলে অইয়ে, ইবা গরু না নইলে ন যাইবো? বেশ কাম আছে না? والذين كفروا يأكلون كما تأكل الأنعام। যারা নাকি কাফের আছে, ইতারা অইয়ে দে চতুষ্পদ জন্তুর মতো। চতুষ্পদ জন্তুয়ে যেন হনো ফরোয়া ন গরে, হনো তোয়াক্কা ন গরে। হালাল হারাম ইন গরু ছঅলে ন মানে। যে সমস্ত কাফের অল আছে, ইতারাও হালাল হারাম ন মানে। ইতারা হদ্দে টিঁয়া অইলে অইয়ে। সুদ, ঘুষ, ভাইয়র হক, বইনর হক, আঁত্তু কিচ্ছু লাগদে। টিঁয়া না? সিলমোহর আছে না? গণপ্রজাতন্ত্রী বাংলাদেশ সরকার লেহা আছে না? চাহিবা মাত্র ইহার বাহককে দিতে বাধ্য, তাই কিবা লেহা আছে না? গভর্নরর সিল আছে না? ফুরাই গিয়ে। কি সুদ হারাম, ঘুষ হারাম, কি হয় মলই? ইন আঁরে কি হইয়ে? তইলে পার্থক্য অইল নি? গরু অদ্দে মানুষর মাঝে পার্থক্য অইল নি? ন অইতো। কিয়া? গরু যেন হালাল হারাম ন চাইয়েরে বেগ্গিন যেন ফাই ইয়ান গালত ঢুকাই দের। আঁইও যদি হালাল হারাম ন চাইয়েরে যিয়ান ফাই ইয়ান হাই ফেলাই দে অয়, যিন ফাই ইয়ান লই ফেলাই দে অয়, তো গরু অদ্দে আঁর মাঝখানে ব্যবধান অয়। এক্কান পার্থক্য তো আনা ফরিবো না? ইয়া মানুষ উগ্গুয়াই বাজারত্তুন হারল গরু উগ্গুয়া কিনি আইন্যে, আনিয়েরে 2 মাস বাদে উগ্গুয়া বাইচ্চা দিয়ে। গাইন অই গিয়ে, 2 মাস বাদে কি দিয়ে? বাইচ্চা দিয়ে। ইবা খুশি অইবো না নারাজ অইবো? খুশি ন অইবো? মাশাআল্লাহ, ইবা ভাইগ্যইত্যা গরু। কেন? 2 মাসর মাথার মধ্যে কি দি ফেলাইয়ে? আমার ইয়ার 1 মাস ফরে এই ফোয়াল্লা বউ উগ্গুয়া আইন্যে। বউ ইবা 1 মাস বাদে বাইচ্চা জন্ম দিয়ে। বউত্তুন ফোয়া অইয়ে দে হ মাস বাদে। খুশি অইবো না? ইবা গরুত্তু আবার আরো সরে ন দে না? আল্লাহ। হদ্দে ও বাজারত্তুন হারল গরু যিবা কিনি আইন্যে, 2 মাস বাদে ইবা যেত্তে বাইচ্চা দিয়ে বেগ্গুন খুশি। মিষ্টি হাবার, আইয়েরে হুজুর তারারে দুধ হাবাইবো বুলি ওয়াদা গরের, ফইলা দুধ দুইয়েরে অনরারে দিয়ুম দে হুজুর, বেশি ভাইগ্যইত্যা গরু ফাইলাম। এন হইয়েরে ইবা খুশি এজহার গরের, খুশি প্রকাশ গরের। কিন্তু নিজর সন্তানল্লাই বউ আইন্যে দে, ইবা 1 মাস বাদে যেত্তে সন্তান জন্ম দি ফেলে ইয়ার ঘরত্তু বাইর নঅর, ইন কি হাম অই গেল গই? ইন এত বড় বেইজ্জতি হাম কেন অইল? অথচ যুক্তিয়ে হদ্দে ইবা যেত্তে আরো 1 মাস আগে দিয়ে, যাইয়েরে এন হনিয়া, মাশাআল্লাহ, মাইয়াফোয়া উগ্গুয়া আইন্যে দে বেশি ভালা অইবো। এনে 1 মাসর ভিতর ফোয়া অই ফেলাইয়ে। হইবো না? কি হইবো দে? ইত্তর কেন? শরীয়তে হদ্দে 6 মাসর আগে নসব সাবিত ন অইবো। নয় না দে? 6 মাসর আগে বাইচ্চা অইলে বুঝা ফরিবো দে ইবা এডিয়ার ন, অইন্য কিত্তু লই আইস্যে দে। তইলে মানুষ এবং হাইওয়ান, ইনর মাঝে পার্থক্য থাআ ন ফরিবো না? হাইওয়ানে 2 মাস বাদে বাইচ্চা দিলে আইবর নয়, খুশির বিষয়। কিন্তু মানুষ যিবা আছে, ইবা যেহেতু মানুষ, ইবার ফিছদি এক্কান শরয়ি সীমাবদ্ধতা আছে, এক্কান নিয়ম কানুন আছে। এতল্লাই মানুষ হন্না, গরু হন্না, ইয়ান পার্থক্য অয় ফান গরি চলা ফরিবো, মানুষ হয় দে ইবাত্তু। আল্লাহ পাক রব্বুল আলামিন আঁরারে শুধু মানুষ বানাইয়ে দে না, মানুষ বানাইয়েরে কাফের ন বানাই। কি বানাইয়ে? ইমানদার। আবার ইমানদার বানাইয়েরে যেইল্লা এইল্লা ইমানদার ন বানাই, এন হদুন ইমানদার বানাইয়ে দে, যেই ইমানদার জন্নতত যাইবার আগে দুনিয়াত আর হনো উম্মত, হনো ইমানদার জন্নতত যাইত ফাইত্তো ন। ন বুঝো? কিয়ামতর ময়দানর মইধ্যে 120 হাতার উম্মত অইবো। হ হাতার? 120 হাতার। 120 হাতারর মইধ্যে হালি গেই যে নাসারা আছে, হত জাত আছে, আল্লায় আঁরারে ইমানদার বানাইয়ে, আবার ইমানদার বানাইয়েরে মুসা নবীর উম্মত ন বানাই, ঈসা নবীর উম্মত ন বানাই, আঁরারে এমন একজন নবীর উম্মত বানাইয়ে, যেই নবীর উম্মত যেতক্ষণ জন্নতত ন ঢুকিবো, অইন্য হনো নবীর উম্মত জন্নতত ঢুকি ন ফারিবো। তইলে আঁরা ন আছিলাম, আল্লায় আঁরারে বানাইয়েরে ফাটাইয়ে, দরহাস্ত গরন ছাড়া। ما نبودیم و تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود، آدمیت داده‌ای بازم مسلمان کرده‌ای. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. আল্লাহ, অনে আঁরারে মানুষ বানাইয়ন, আবার মানুষ বানাইয়েরে ইমানদারর কাতারত শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত হিসাবে বানাইয়ন। তইলে আল্লায় যেত্তে বানাইয়েরে ফাটাইয়ে, আইবার বেলাত আঁরার হনো দখল আছে না? না মানে, যাত্তু যেডে মনে হয় হেডে আইয়ে দে নাকি আল্লায় যেডে ফাটায় হেডে যায় দে? যদি যাত্তু যেডে মনে হয় হেডে ফাটায় দে, হনিক্কা এডে আইবো না? এদ্দুর ভিতরে? হ্যাঁ, তাঁর দা হইবো দে, আঁই ইক্কা ন, আঁই বড় দোহাজারী স্টেশনত যাইগি, এডে কি? আর হদুনে হইবো দে, এদেশে তো ন থাকিম। সৌদি আরব যাইগি। আইবার বেলার মইধ্যে বন্দার হনো কি নাই, আত নাই। আল্লায় যারে যেডে ফাটায় এডে যা ফরিবো, বাইধ্য। যাইবার বেলাত যাত্তু যেতানত মনে হয় হেতানত যাইবো দে আল্লাহ। মন্ত্রী অইলে ইবাত্তু যেতানত মনে হয় হেতানত যাইবো দে না? মনফুর অইলে, মন্ত্রী অক, মনফুর অক, চেয়ারম্যান অক, এমপি অক, মেম্বার অক, নেতা অক, খেতা অক, দুনিয়াত আইবার বেলার মইধ্যে হনিক্কায় নিজস্ব গতিয়ে আইত ন ফারে। আল্লায় যারে যেডে ফাটায় এডে যা ফরে। আবার দুনিয়াত্তুন যাইবার সতি যাত্তুন যেতনত মনে হয় এতনত যাইবো দে নয়। সময় যেত্তে ফুরাই যাইবোই, إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. আল্লার নির্দিষ্ট মেয়াদ যেত্তে ফুরাই যাইবোই, 1 সেকেন্ড আগেও ন গরিবো, 1 সেকেন্ড ফরেও ন গরিবো। তইলে আইবার বেলা তো আঁরার হতা ন চলে। যাইবার বেলা তো আঁরার হতা। আইবার বেলাত স্বয়ং সম্পূর্ণ হতা চইল্যে দে হার? যাইবার বেলাত স্বয়ং সম্পূর্ণ হতা চলিবো দে হার? তো এবার এক্কা গরি বুঝা ফরিবো, যিবা আইবার বেলা তো নিজর হনো হতা ন চলে, যাইবার বেলা তো হনো হতা ন চলিবো, মাজদি অল্ফ হায়াত দিয়ে দে, ইয়ানত কা নিজর হতায় চইলতো, ইয়ানর মইধ্যে অদে অদে আল্লার হতায় চলানি ফরিবো না? ইয়ান বুঝাইতো চাদ্দে আল্লায়। আইবার বেলাত আঁর হতা চইল্যে না, আঁর হতা চইল্যে এডে আইস্যুম না। যাইবার বেলাত আঁত্তু যেতনত মনে হয় এতনত যাইয়ুম দে, আজরাইল আইলেও আঁই ন যাইয়ুম, এই ইত্তে যাগই, হইত ফারিবো নাকি? ইবা তোঁয়ার গাড়ির ড্রাইভার নয়, ইত্তে ঘুরি আইগই, আঁই এক্কা রেডি অই। আজরাইলে হদ্দে আঁর যেত্তে আল্লায় অর্ডার দি ফেলাইয়ে, আঁর আতর মইধ্যে লিস্টি আছে। যার টাইম যেতনত লেহা আছে, যেত সেকেন্ডত লেহা আছে, মুহূর্তর ভিতর আঁই ওই মানুষ ইবার জান কবজা গরিবল্লা প্রস্তুত থাকিয়ুম। তইলে আইবার বেলা তো আঁর হতা ন চলের, আল্লার হতা। যাইবার বেলা তো আঁর হতা ন চলিবো, আল্লার হতা চলিবো। এতল্লা হদ্দে, মাঝখানে যিয়ান আল্লায় হায়াত দিয়ে, বেশি অল্ফ হায়াত। আল্লাহর পয়গম্বরে বয়ান ফরমার, আঁর উম্মতর হায়াত অইয়্যে দে বেশি সীমিত, 50-অত্তু 60-অর মাঝখানে। আঁর উম্মতর হায়াত বেশি সীমিত। খেতি এঁই দিবার অত্ত অইয়্যে। খেতি এঁই দিবার অত্তর মইধ্যে যুন ফল-টল ধরে, উন এক্কা টেনা মিক্কা অয়, ন? এডে খেতি গরে দে। ফইলা যুন ধরিবো, তাজা তাজা, উন বেচি-টেচি ফেলাইয়্যে, ইয়ার ফরে এঁই দিবার আগদি গরিয়েরে টেনা-মেনা হদুন ধরে। কিয়া? কিয়র টাইম অইয়্যে দে? এঁই দিবার টাইম অইয়্যে দে ইবা। এতল্লাই খেতি এঁই দিবার আগদি যুন ফল-টল ধরে উন এক্কা টেনা মিক্কা অয়। ইয়ো উম্মতর মইধ্যে আঁরা অইলাম দে এঁই দিবার আগদি উম্মত ইয়া। এতল্লাই আঁরা টেনা দে। আর নইলে যঅন আঁরার বাফ আদম আছিল দে বলে 60 হাত লাম্বা। আঁরা হ হাত লাম্বা? বাফ যদি 60 হাত অয়, ফোয়াত্তু হমত 30 হাত অওয়া ন ফইত্তো? ইয়ারা যারাতে তে আঁরা 3 হাত। ন? হযরতে আদম আলাইহিস সালাম ফাতাইরগা আছিল দে এক রেওয়ায়েতে হঅদ্দে 12 হাত, আর এক রেওয়ায়েতে হঅদ্দে 20 হাত। তো আচ্ছা, 12 হাত ইবা লঅ। আঁরা ফাতাইরগা হদ্দুর? আঁই একবার মাফি চাই দে বিয়ত। তো আঁরার বাফ অইয়্যে দে লাম্বা 60 হাত, ফাতাইরগা 12 হাত। তো বাফ ইবার ফোয়া লাম্বা হমত 30 হাত, ফাতাইরগা হমত 6 হাত অওয়া ন ফরিবো? তো হদ্দে এইল্লা টেনা কা, এব্বে বাইট্টা, এব্বে গুল, এইল্লা কা? হদ্দে খেতি এঁই দিবার অত্ত অইয়্যে দে। খেতি মানে কি? উম্মতর খেতি এঁই দিবার অক্ত অইয়্যে দে। হদ্দে খেতি এঁই দিবার অক্তর মইধ্যে যুন ফল ধরে, অইন্য হনো মিক্কা যেহেতু আর ফল নাই, খেতি বেগ্গিন এঁই দিয়ে অইয়্যে, শুধু এক্কান খেতি আছে, এডে দুয়া টেনা টেনা ফল আছে, উনর দাম কিন্তু বেশি, আর হনো মিক্কা নাই দে ইবা। হনো কিয়ারর মইধ্যে ফল খেতি নাই। বেক্কুয়া এঁই দিয়ে জবিন বেক্কুয়া। একজনত্তু আছে। উন আর এক্কা টেনা। ইতে টেনা অইলে ইতে দর ধরিবো, অইতে কি অয়? 50 টিয়াত্তু 8 আনা হম অইলে ন দিম। ন লই যাবি তার বিদি। হ, কিরো টেনা ফল, হ, টেনা ফল, এডে হনিক্কা ন ফাবি, শেষ ফল, হাইলে হাইলে গই। ইয়ো আঁরা যেত্তে টেনা উম্মত, আঁরার ফরে আর হনো উম্মত ন আইবো। এতল্লাই আঁরার হায়াতর দাম আল্লাহর হাঁছে বেশি। কেন বেশি? আগর উম্মত অলে হায়াত ফাইয়্যে দে 50, আগর উম্মত অলে হায়াত ফাইয়্যে দে 500 বছর, 1000 বছর। ইতারা 500 বছর, 1000 বছর হায়াত ফাই যেদিক্কিন এবাদত গরিগিয়ে, যেদিক্কিন আমল গরিগিয়ে, সোয়াব যেদিক্কিন ফাইয়্যে, আঁরা অল্ফ হায়াতত এবাদত গরি, ইয়ার ডবল সোয়াব ফাইয়্যি। তইলে আঁরার হায়াতরও দাম আছে, সময়রও দাম আছে, আমলরও দাম আল্লাহর হাঁছে আছে। আছে দে, হায়াত ইয়ানরে বরবাদ ন গইজ্জো। খেলাধুলা, জুয়া খেলা, টেলিভিশন, নাচ গান ইত্যাদিত নিজর হায়াতরে নষ্ট ন গরিগিয়ো, বরবাদ ন গইজ্জো। যারগই, বরফ বিয়ার এক্কান দিতে ইতারে না। যিবা বরফ বেচে, ইবার হাম কি? ইবা হতন মৌলভীবাজার, হতন দামেরা, তারপরে হতন ইউনুস মার্কেট। ইতে ঘুরের। কিরে তুই এক্কান দিন নথিয়স দে মানে কি? বিড়ির বিড়ির গরস। হদ্দে বাজি আঁই বেশি দিন বরফ। এক্কান দিতে ইতারে গলি যারগই দিন না। বরফ বিয়ারির বরফ ইয়ান এক্কান দিতে ইতারে গলি ন যারগই। এতল্লাই ইবা যেন এক্কান দিতে ন তাই, আঁরার হায়াত ইন যেন গলি যারগই, উগ্গুয়া নিয়াস ফেলাই মানে আঁই এত্ত ছোড গিয়ে গিয়ে। নিয়াস ফেলাই মানে কি? মাইনষে আঁই হদিন হদি আল্লাহ দিলে ডঁর, ডঁর দে না গুরা দে। গুরা অই যারগই দে। অত ইতার হায়াত যদি 50 থাকে, 25 বছর অই মানে হায়াত অদ্দক গিয়ে, আর অদ্দক আছে। হায়াত যদি 60 বছর অইয়্যে দে অয়, ইবার বয়স যদি 30 অইয়্যে দে অয়, তইলে অদ্দক হায়াত গেইয়্যে। 40 অইলে অদ্দকত্তু বেশ গেইয়্যে। তইলে নিয়াস ফালানোর সাথে সাথে মানুষর হায়াত ইন হই যারগই, বরফ যেন হই যাগই, এইল্লা মানুষর হায়াতও হই যাগই। তো বরফ বিয়ারি যেন এক্কান দি থিয়াই ন তাই, ইমানদার এক্কান দি বই ন তাই, ইতারাত্তু ফাঁচ অক্তত ফাঁচবার ঘন্টা গরিবল্লা ফরে। হডে? ঘন্টা। আজান দের দিবো, ইদে ঘন্টা বের গিয়ে দিবো। মাদ্রাসার মধ্যে, স্কুলর মধ্যে ঘন্টা শুরু অইবার আগে তো টুং গরি বাড়ি ন দে না? হ্যাঁ? এই টুং গরি বাড়ি দে দিবো, ইদে ঘন্টার বাড়ি দিয়ে দিয়া। ইয়ো ফজরর মধ্যে যেত্তে মুয়াজ্জিনে ডাক মারের, "হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ, হাইয়া আলাল ফালাহ, হাইয়া আলাল ফালাহ।" ঘন্টা বাজি গিয়ই, দেরি ন অয় ফান, গেরাজিত ন ফরে ফান, আগদি ঘন্টা ওয়া গরি আইয়ো গই দুই রাহাত। ইয়ার ফরে আবার যেঁত্তে জোহরত্ত তইয়ে আবার ঘন্টা বাইজ্যে, ঘন্টা ইবা গরি আইয়ো গই। আসরত্তত, মগরিবত্তত, এশারত্তত, ফাঁচুয়া কেলাস উন যেঁত্তে নিয়মিত বন্দায় গরিবো, আল্লাহ হদ্দে কেলাস যারা নিয়মিত গরে, ইতারারে আল্লায় ফুরস্কৃত গরিবো। আবার যুন ভালা ছাত্তর আছে, ইতারা শুধু কেলাস গরে দে ন, ইতারা ফেরাভিটও ফরে। ফেরাভিট ন ফরে? রেজাল্ট যদি বেশি উন্নত মানর ভালা, জিপিএ 5, জিপিএ 4, জিপিএ 6, এইল্লা বানাইতে মনে হইলে কি গরা ফরে? ন মাতো। ফেরাভিট ফরা ফরে। তো ফেরাভিট হডে ফরি গিয়ুম আঁরা? আল্লাহ হদ্দে বন্দা ফেরাভিটও ফরো। হ কেনগরি? ফজরর আগদি দুই রাহাত ফেরাভিট ফরো। জোহরর আগদি চাইর রাহাত ফেরাভিট ফরো, জোহরর ফর আর দুই রাহাত ফেরাভিট ফরো। আসরর আগে চাইর রাহাত ফেরাভিট ফরো, মগরিবর ফরে দুই রাহাত ফেরাভিট ফরো, এশারর আগে চাইর রাহাত, ফরে দুই রাহাত ফেরাভিট ফরো। ইন বেগ্গিন প্রাইভেট ফরি দিয়া। আবার ইয়াত্তুনও ভালা ছাত্র যারা আছে, ইতারা প্রাইভেটও বস ন গরে, ইতারা মাঝে মাঝে দাগাই আনে গই। এই, কি আনে দে? মা অনেক সময় ভাইয়ে হলেও ফাটাইতো। এই, যা। স্যারত্তু দাগাই লই যা গই, কি কি আইবো চা গই। ইয়ো যারা ভালা ইমানদার, ইতারাও মাঝে মাঝে কি আনে? দাগাই আনে, কেনগরি দাগাই আনিবো, হদ্দে হত্তু দাগাইয়ুম, হদ্দে কিয়াই ন দেহে ফান দাগাই দিবল্লাই। তামাম দুনিয়ার মানুষ যেঁত্তে ঘুমত থাইবো, 4:30টা বাজে, 4টা বাজে উডিয়েরে ঠান্ডা ফানি দি উজু বানাই, এক্কা গরি আল্লাহ আল্লাহ হতা হ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। মাঝে মাঝে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শেষ রাতিয়া উডিয়েরে যেঁত্তে নাকি লা ইলাহা ইল্লাল্লাহ জিকির ধরিবো, যেঁত্তে আল্লাহ আল্লাহ জিকির গরিবো, ইবা অইয়ে দে স্পেশাল দাগাই লদ্দে। স্পেশাল দাগাই লদ্দে। হদ্দে ইয়ানে নঅর, ফরিক্কা বেশি কঠিন। হদ্দে তই, হদ্দে ফজরর নামাজ ফরি আপনে স্থানত বই থাই, আবার মগরিবর ফরে আওয়াবিনর নামাজ ফরো। ইন বেগ্গিন অইয়ে দে খুসুসি ভাবে, পার্সোনাল ভাবে দাগাই লন। রেজাল্ট যেঁত্তে ভালা গরা ফরের, ইন পার্সোনাল ভাবে কি গরি লওয়া ফরিবো? দাগাই লওয়া ফরিবো। আবার ইয়াত্তুনও ভালা ছাত্র যারা আছে, ইতারা মাঝে মাঝে পেপার ফত্রিকাও চায়। মাঝে মাঝে কি চায় দে? পেপার ফত্রিকাও চায়। কিয়ল্লাই? আতিক্কা বউত সময় এডে ফরিক্কার প্রশ্নর মইধ্যে জুজ উগ্গুয়া, প্রশ্নর মইধ্যে বিভিন্ন অংশ ন থাকে না? ইস্কুলর মইধ্যে ক খ গ ঘ দে, এডে মাদ্রাসার মইধ্যে আলিফ বা জিম দাল ইন এনগরি দে। এডে জুজ উগ্গুয়া এইল্লাও থাকে। মানে আজ এই 2015 সালর মইধ্যে অর্থমন্ত্রী হন আছিল, এইল্লা উগ্গুয়া প্রশ্ন আতিক্কা থাইতে থাইলে মাঝে মাঝে ইতারা কিও চায়? ফত্রিকাও চায়। হদ্দে ইয়ো যারা ভালা ছাত্র আছে, ইতারাও মাঝে মাঝে ফত্রিকা চায়। ফত্রিকা মানে ইনিয়ে। ওয়াজ দোয়া ইনে ফত্রিকা। কিয়ল্লাই এডে নোয়াজ ফরদ্দে ইবা অইয়ে দে ঘন্টা, সুন্নত ফরদ্দে ইন অইয়ে দে প্রাইভেট। আবার অইন্যাইন্য নফল এবাদত যিন গরের ইন অইয়ে দে দাগাই লদ্দে। মাহফিলত আই বইস্যে দে ইবা অইয়ে দে পেপার ফরদ্দে। পেপার যেন ধরিয়েরে চাই থাই, মাহফিলত আইয়েরে প্যান্ডেলত বইয়েরে উজুর উজুর চাই থাই। ইবা অইয়ে দে ফত্রিকা ইয়া। ই ফত্রিকা ফরদ্দে কিয়া? আতিক্কা সুয়াল যদি এত্তুগ্গুয়া আই যাগই। তইলে ভালা ছাত্র যারা আছে, ইন বেগ্গিন যেঁত্তে গরিবো, তহন আল্লাহ ইতারাল্লাই কেন কেন নিয়ামত অল তৈরি গরি রাইক্যে। মাসালুল জান্নাতিল্লাতি ওয়ুইদাল মুত্তাকুন ফিহা আনহারুম মিন মাইন গায়রি আসিন ওয়া আনহারুম মিন লাবানিন লাম ইয়াতাগাইয়ার তা'মুহু ওয়া আনহারুম মিন খামরিন লাযযাতিন লিশ-শারিবিন ওয়া আনহারুম মিন আসালিম মুসাফফা। ইতারাল্লাই এন এক্কান জন্নত তৈয়ার গরি রাইক্যে দে। দুনিয়াত এক্কা হষ্ট অইবো, ফাঁচ অক্তত 500 ঘন্টা গরন, আবার ইয়ার আগে ফরে ফেরাভিট ফরন, আবার এক্সট্রা দাগাই লন, আবার ফেফার ফত্রিকা ফরন, ঠান্ডা ঠান্ডার মইধ্যে বই তইয়েরে হত মিক্কা যাইতাই। হ্যাঁ? ইন বেগ্গিন যেত্তে দুনিয়ার মইধ্যে হষ্ট গরিয়েরে গরি গিয়ে, তহন আল্লাহ হদ্দে, বন্দা, তোঁয়ার হষ্ট ইনর আঁই দাম দিয়ুম। فأولئك كان سعيهم مشكورا। আল্লাহ হদ্দে, তোঁয়ারা যে চেষ্টা গরি গিয়ো রেজাল্ট ভালা গরিবল্লাই, তোঁয়ারার চেষ্টা ইয়ান বিফল ন যাইবো, আঁই আল্লাহ তোঁয়ারার চেষ্টারে দাম দিয়ুম। এতল্লাই দুনিয়ার হায়াত ইয়ান যারে যেতদিন আল্লাহ দিয়ে বউত বড় নিয়ামত। হউগ্গুয়া নিঃশ্বাস একত্রিত অইলে ইবারে হয় দে হায়াত। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا। হউগ্গুয়া নিঃশ্বাসর নাম হায়াত। এতল্লাই অনে চাইয়ন না। নিয়াশ উগ্গুয়া ফেলাইয়ে, হদ্দে ইবা আর ন লই, চিবি দে মরা। হয়তো লইয়ি দে ইবা আবার ন ফেলাইয়ুম, চিবি ধরি গিয়ুম, তাও। তইলে উগ্গুয়া নিঃশ্বাস যদি আটকাই ফেলাই দে অই মরা, আবার উগ্গুয়া নিঃশ্বাস যিবা আছে, ইবা যদি এরে লইয়েরে ফেলাইতে ন দে, তাও মরা, ফেলাইয়েরে লই ন ফাইল্লে তাও মরা। কি লইয়েরে অহংকার গরর? আল্লাহ হদ্দে, ও বন্দা, তোঁয়ার উগ্গুয়া নিয়াশ যদি আঁই আটকাই ফেলাই দই, তোঁয়ার জীবন এদ্দুর শেষ ন নে? তুঁই কি লই অহংকার গরিবা? তোঁয়াত্তু কি আছে? মন মতো চলে দে মানুষ উন, উন অদ্দু হাইওয়ান পশুর মাঝখানে হনো ব্যবধান নাই। এতল্লাই এই ডর যিয়ান আছে ডর। কিয়র ডর? আল্লাহর এডে যা ফরিবো দে ইয়ানর ডর। আল্লাহর ডর ইয়ান অইয়ে দে এন উগ্গুয়া এন্টিবায়োটিক ওষুধ দে, ইয়ান যদি হনিকিয়ত্তুন তাহে দে অয়, সমস্ত গুনাহ বেগ্গিনত্তুন বাঁচিয়েরে পবিত্র জীবন, ইমানি জীবন, ইবা হাডন নানিবল্লা সহজ অই যাগই। সুবহানাল্লাহ। এতল্লাই আল্লাহ হদ্দে, আঁর মানুষ অল, ও দুনিয়ার মানুষ অল, اتقوا ربكم, তোঁয়ারা তোঁয়ারার রবরে ডর, কিয়ামতর ময়দানর ভয়াবহ পরিস্থিতিরে ডর। আল্লাহর আদালতর মইধ্যে বেগ্গুনত্তুন উপস্থিত অওয়া ফরিবো। হনিকিয়া ন যাইয়েরে ফিছা যাই ন ফারিবা। ফুলিশত্তুন আসামি ধইত্তারে দে, আল্লাহত্তুন বন্দা ধই ন ফারে। ফুলিশত্তুন আসামি ধইত্তারে দে ন ফারে? ফারে। লুকিত আছিল দেরি, হদ্দে ইতে 6 বছর লুকিত আছিল। বিদেশ গিয়ে ইতারে আর ধরি ন ফারের। এদিন উগ্গুয়া ফত্রিকাত আইস্যে দে বলে 12 বছর বাদে ধরিয়ে দে। তইলে 12 বছর ইতে লুকিয়ে আছিল দে ন? ফুলিশত্তুন আসামি আরিত্তারে, আল্লাহত্তুন বন্দা আরিত্তারে নে? হ কিয়া, হনিক্কা যাইবো, যেডে যাইবা যঅ। যিয়ত যাইবা যঅ, যেডে যাইবা যঅ, যিয়ত থিয়াইয়ো জবিন হার? উঅরদি আসমান আছে দে আসমান হার? অনে যে নিয়াশ সরবরাহ গইত্তো লাইগ্গন, আল্লাহ যদি বাতাস বন্ধ গরি দে, বেশি নয়, 1 মিনিটল্লাই বাতাস বন্ধ গরি দিলে বেগ্গুন মরিয়েরে চাইট্টা ন অইবো না? এতল্লাই আল্লাহর হাঁছে যা ফরিবো, হিসাব দিয়া ফরিবো, ইয়ানর ডরগান যিবাত্তুন আইবো, ইবার হালা চুল সাদা অই যারগই দে ইবার গিন, হালা দাড়ি সাদা অই যারগই দে ইবার গিন। এই ডর ইয়ান যিবারে ফাইয়ে, ইবা নমাজর টাইমত টেলিভিশনর সামনে বই ন থাই, ডর ইয়ান যিবার ভিতরে আছে, ইবা সুদর হাতার মইধ্যে নাম ন লেহায়, ডর ইয়ান যিবার ভিতরে আছে, ঘুষর হাতার মইধ্যে নাম ন লেহায়, সমস্ত অন্যায়, সমস্ত ফাফ, সমস্ত গুনাত্তুন বাঁচি তাহে দে একমাত্র ওষুধ অইয়ে দে اتقوا ربكم। আল্লাহর ডর ইয়ান, আল্লাহর ডর ইয়ান যদি আইয়ে দে উগ্গুয়া গুরা ফোয়াত্তুন আইয়ে। ন আইলে বুড়াত্তুনও ন আইয়ে। এতল্লাই বউত সময় দেহা যায় দে, এনে 18-19 বছরিয়া, 20 বছরিয়া ফোয়া আল্লাহ দিলে, এই যে মাত্র ডঁর অইয়ে দিয়া। ইতে এনে নোয়াজর টাইমে টাইমে মসজিদত যাই নোয়াজ ফরে গই, আর বউত বুড়া মানুষ দেহা যায় যে দাড়ি তো সাদা অই গিয়ে, ইতে নোয়াজ চলের ইন্দি, ইতে চার দোয়ার মধ্যে অই থাকে টেলিভিশনর সামনে। আঁরার উস্তাজ মোহতারাম হযরত আইয়ুব সাহেব হুজুর রহমতুল্লাহ হইতো দে, হয়তো ওটা মাইনষে টেলিভিশন চোগে চায় দে নে গালে চায় দে। তো হয়তো তোর গালে কেন গরি চাইবি, কিন্তু চোগে চায় দে না। তো চোগে চাইলে গাল কা অই যাবে মাইনষে চাইবার সাথে? হয়তো হই ন ফারি। তো হয়তো জন হন না। তো আইয়ুব সাহেব রহমতুল্লাহ হয়তো ওটা 7 দিনর ভিতরে এমন ভাবে ঢুকি অইয়ে দে গালা গিয়ে দিয়ে হই ন ফারে দে, গালা নিজে গরি দে না গরি। অটোমেটিক অই গিয়ে দে হই ন ফারে দে। ডর ইয়ান আইলে উগ্গো ফোয়াত্তুন আইয়ে, ন আইলে বুড়াত্তুন ন আইয়ে। বাপ ফুত বলে এক জাগাত বেড়াইতে যাদ্দে। বাফত্তু এক্কান বদ অভ্যাস আছে দে চুরি গরন। এইল্লা বউত মানুষ আছে। 5 টিঁয়ার লাই জাহান্নামত যাইবো দে। আঁডি যারগই রাস্তা দি, গিয়্যে সইয়র ডুয়া উগ্গা দেখি দিয়ে তো সইয়র তুরা উগ্গা ছিঁড়িয়েরে এদ্দুরত। ইক্কা ছিঁড়ি ঘরত লই গিয়ে যে ইটা হদ্দে রান। সুনসুনিয়া। এইল্লা হত মানুষ নাই, কুশুল খেতির মইধ্যে যাইয়েরে কুশুল চুরি গরি লই যায়। আর গিয়্যে নারিকেল গাছত উঠি নারিকেল ফারি ফেলে। এইল্লা মানুষ হত নাই নিয়া। এইল্লা বাফত্তু বলে চুরির অভ্যাস আছে। ফুয়া কিন্তু ভালা অইবো। বাফ ফুত এক জাগাত বেড়াইতে যার, তো বাফে ফুয়ারে হদ্দে, ফুত, তোরাল্লা আঁই মাঝে মাঝে চিন্তা গরি দে কেনগরি চলিবি, এক্কা চুরিও গরি ন জানস ছোট। হদ্দে এক্কা হাম গরিম দে, আঁই কুশুল খেতিত ঢুকিম নিবো, তুই বাদ দি সঁই দে, হনিক্কা দেইলে আঁরে হোইস, আবার ধরা হাইলে ওডা বাফ ফুতে ফিডা ফোঁরা হাইয়্যো। হদ্দে আচ্ছা ঠিক আছে আব্বু, যঅ। বাফ বলে কুশুল খেতির ভিতরে গেইয়্যে, ফুয়া বাদ দি সঁই দের। বাফে যাইয়েরে বলে এনগরি কুশুল ধরি গিয়ে, হেদ্দুর ফুয়া ডাক, আব্বু, আব্বু, দেহেদ্দে, দেহেদ্দে। এদ্দুরত কুশুল তুশুল ফেলাইয়েরে, দেইয়েরে বলে আগিয়ে। আইয়েরে দেহেদ্দে এডে বলে কিয়া নাই। বাফে হদ্দে, কিরে ওডা মস্কারি কে গইল্লি? হনে দেহেদ্দে এডে তো কিয়া নাই বেডা তুই বেদে। ফুয়ায় বাফল্লা মস্কারি গরে না। তহন ফুয়ায় হদ্দে, আব্বাজান, যেডে হনিকিয়ায় ন দেহে, এডে একজনে দেহে দে নয় নে, ইবারে হয় দেরি আল্লাহ। আল্লাহ দেহেদ্দে। তুলি আছো, আল্লাহ দেহেদ্দে ডরগান ফুয়াত্তু আছে বাফত্তু? মাইয়াফুয়া উগ্গা বলে ঘরর মইধ্যে চুলাত জাল দের। কিয়র জাল? জাল চিনো না? জাল বউত ডইল্যা আছে। উগ্গুয়া জাল আছে দে, ওডা হালত মইধ্যে বাঁই দে জাল। ন? আর উগ্গুয়া জাল আছে দে, খেতির মইধ্যে ঘিরা দে দে জাল। ন? আর উগ্গুয়া জাল আছে দে, মাইয়াফুয়া উগ্গুয়ার লগ্গা জাল। আর উগ্গুয়া জাল আছে দে, চুলাত দে দে জাল। আর উগ্গুয়া জাল আছে দে, ডালর ফরে জাল, ওয়ালির বেদ মইধ্যে। বউত ডইল্যা জাল নাই নে? ইবা দেদ্দে চুলার জাল। এহন চুলাত যেত্তে জাল দে, ফুয়া উগ্গুয়া বলে না 4-5 বছরগিয়া ফুয়া, ঢাহদি বইয়েরে গুরার মইধ্যে মার ঢাহদি হাঁদের। গুরা ফুয়া। মায়ে এডে ভাত ফাত দিয়ো। ভাত ফাত দিয়ে মানে চইল ফাত দিয়ে মজা, মায়ে উলিশে ফুয়া ভাত হবিলাত দেরি। কি ফাত দিয়ে? ভাত। এহন ফুয়ায় বলে হাঁদের। তো মায়ে হদ্দে, কিরে ওডা? এনকেন নাদানর গুষ্টি তারা। তুই ন দেহর ওডা? চুলার মইধ্যে অইন জ্বলেদ্দে। এহন লামিলে তোরে ভাত ন দি, হাঁদা ফরে নাকি? লামিলে ভাত হাবাইয়ুম দেরি। 4 বছরগিয়া ফুয়া ইবা কেন বুজুর ফুয়া চঅয়া। ইবা কি সুন্দর জুয়াব দের চঅয়া। 4 বছরগিয়া ফুয়া ইবা বলে হদ্দে, আম্মাজান, আঁই ভাত হাইবাল্লা হাঁদিদ্দে নয়। হদ্দে কিয়ল্লা হাঁদদ্দে? আম্মাজান, অনে যে চুলার ভিতর জাল দিতে লাইগ্যন, দৃশ্য ইয়ান দেইয়েরে আঁত্তুন হাঁদানি আইয়েদ্দে, ডরে ধরি গিয়ই দে। তহন মায়ে হদ্দে, তুই উগ্গুয়া গুরা ফুয়া, তত্তুন জাল দিয়ানি দেইয়েরে হাঁদানি কে আইয়ের, কি বুইজ্জস যে আঁরে এক্কা বুঝাস না। তহন বলে 4 বছরগিয়া ফুয়া ইবা হদ্দে, আম্মাজান, আঁই দীর্ঘক্ষণ অইতে চাইতে আইলাম দে, অনে লাহরি দিতে লাইগ্যন দে আগদি গুরাইন, গুরা লাহরিত যেত্তে অইন ধরিগিয়া গিয়ই, তারফরে বড় লাহরি দন, দৃশ্য ইয়ান দেইয়েরে আঁত্তুন ডরে ধরি গিয়ই দে। হালিয়া কিয়ামতর ময়দানত জাহান্নামর আগুন ধরাইবাল্লা হনো আঁর মতো ছোড ছোড ফুয়ারে হনো আগে জাহান্নামত দিবো নি? দে আঁত্তুন হাঁদানি আইয়েদ্দে, সুবহানাল্লাহ। هر که ترسد از حق تقوا گزید، هر که ترسد از حق تقوا گزید، ترسد از وی جن و انس هر که دید، ترسد از وی جن و انس هر که دید. এতল্লাই আল্লার ডর হঅদে ইবা বড় জিনিস। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু সব সময়, হযরত উমরর উগ্গুয়া দায়েমি ওজিফা আছিল দে, যেডে কিয়ায় ন দেহে, এডে আল্লায় দেহে। হ। উমরে ন দেইলে কি অইবো? আল্লায় দেহে। ইবা বলে হযরত উমরর দায়েমি ওজিফা। ইবা শিখাইয়ে দে উগ্গুয়া মাইয়াফুয়ায়। হযরত উমর রাদিয়াল্লাহু আনহু ইসলামর সফল রাষ্ট্রনায়ক, দ্বিতীয় খলিফা, অর্ধ পৃথিবীর বাদশা, রাতিয়া বলে ঘুম ন যাইতো, বেত উগ্গুয়া লই অন্ধকারর মইধ্যে ফুরা চক্কর দিবো। এত্তিয়ারর বাদশা অলর এইল্লা হদিন নিয়ম আছিল। এক সময় বলে এইল্লা হজ্জাজ ইবনে ইউসুফ বারি মুফিদ তলেব ইবনে তাজু। তই ছদ্মবেশে বাইর অইয়ে। তো বাইর অইয়েরে মানুষ উগ্গাত্তু ফুছার লদ্দে, ও তোঁয়ারার দেশর সরকার কেন, রাজা কেন? তো মানুষ ইবা হইতে ফুছার লদ্দে ইবা রাজা ইয়া, বাদশা। তো ইবা তো বেশ ফাল্টাই ফেলাইয়ে দে, মানুষ ইবা ঠার ন ফাইবো। আমার জালেম হইলে ভুল অইবো, আজলম হঅ। এন ন হবিস দি। এত মানুষ মরে হদ্দে, তে মরি যাইতো গম অইতো। হদ্দে হারে? বাদশারে। তো বাদশা হদ্দে, কি অইয়ে? আঁরে চিনন না? হদ্দে না। হ্যাঁ। হদ্দে আঁই বাদশা। ইতে হদ্দে আঁরে চিনন না? হদ্দে আঁই তো তরে ন চিনি। তুই হন? হদ্দে ওই ফুরুত্যাহালির মসইন্যা বউ মানুষ উগ্গা বলে সাপ্তায় 3 দিন ফঅল অই যাগই দে, আজিয়া ফঅল অইবার দিন, ইবা আঁই। এইল্লা আরেক সময় দাউদ আলাইহিস সালাম বলে ছদ্মবেশে বাইর অইয়ে। মাইনষত্তু ফুছার লদ্দে দেশ কেন চলে। ইয়াতে নেই। দেশ জিজ্ঞাসা করে, গাঁ কেন চলে নি আল্লাহ দে। না? না মাতের। এহন তো পরিস্থিতি এন অই গেইয়ে দে, দুনিয়ার সমস্ত মিডিয়ায় প্রচার গরে দে হন্নে, ওই টেলিভিশন চাই চাই চোগর ফানি ফেলার দিন, বাজারত যাইয়েরে মানুষে যে দাম ফুনিয়েরে চোগর ফানি ফেলার দিন কে প্রচার ন গরে, বাজি যাইবো দে। তা হতা বুঝাই দিবা পারি। ইতে বারবার হেডলাইন টানের দেখি, হদ্দে অমুক জাগার মধ্যে উগ্গা নাটক চলের দে, মানুষ বেগ্গুন হাইন্দে নাটক ইবা চাই। তো অমুক বাজারর মধ্যে বাজার গইত্তো যে হাজার হাজার নিরীহ মানুষ, আর্থিক দুর্বল মানুষ, বাজার গরি ন ফারি হাঁদের দে, কে প্রচার গরি ন ফারে না। ইন্না গরে। কে গেলে বাইরে বাইরে। দাউদ আলাইহিস সালাম আল্লাহর একজন পয়গম্বর, এক ডাহদি পয়গম্বর, আরেক ডাহদি বাদশা, ছদ্মবেশে বাইর অইয়ে। বাইর অইয়েরে মাইনষত্তু ফুছার লর, ওয়া, তোঁয়ারার রাজা কেন? মাইনষে হদ্দে বেশি ভালা, বেশি ভালা। শেষমেশ যাইয়েরে বলে আতিক্কা উগ্গা মানুষ লগ ফাইয়ে, ইবা মানুষ ন, ইবা ফেরেশতা। ইবা হদ্দে, আঁরার রাজা তো বড় ভালা, তবে আরো বেশি ভালা অইতো ইবা যদি বাইতুল মালত্তুন কি ন লইতো, বেতন ন লইতো। নিজে গরিয়েরে যদি হাইত্তো আরো ইবাল্লা ভালা অইতো। হ্যাঁ, হই গিয়ে, তারপরে দাউদ আলাইহিস সালাম আল্লাহর হাঁছে দোয়া গরের দে, আল্লাহ, আঁই চাইদ্দে বেশি ভালা অইবল্লাই। অতএব আঁই আজিয়াত্তুন বাইতুল মালর বেতন ন লইয়ুম, আঁরে অনে চলিবার হনো এক্কান ব্যবস্থা দেহাই দন। আল্লাহ হদ্দে, আঁই দাউদল্লাই লুয়ারে মুমর মতো নরম গরি দিলাম। এবার দাউদ আলাইহিস সালামে লুয়ার ফুশাক বানাই বানাই বাজারত বেচি বেচি নিজে উপার্জন গরে, সরকারি তহবিলত্তুন বেতন ন লয়। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু অইল্লা আছে, দেশর পরিস্থিতি কি রহম ইন চাইতো। আতিক্কা বলে একদিন যাইয়েরে দেহের দে, ঘর এক্কানর মধ্যে অইন জ্বলের, মানে ফঅর লেইট জ্বলের, মাইয়াফুয়া অদ্দে ঝি, মা ঝি দুইজনে হতা হঅর। হযরত উমর বলে দরজার ইয়ত যাইতে আইয়ে। মায়ে বলে ঝিয়রে হদ্দে, ঝি, আজিয়া দুধ হদিন ফাইয়স? হদ্দে 1 কেজি। হদ্দে আর 1 কেজি ফানি দে। আমারে। কিয়া মা? তে তারা বেকুব ন নি? 1 কেজি বেচিলে 40 টিয়া ফাবি দে, আর 1 কেজি ফানি দিয়েরে বেচিলে ডবল লাভ অইবো। ও ঝি, কি হস? তো মাইয়াফুয়া হদ্দে বলে, আম্মু, ইয়ান উমরর দেশ ন নি? উমরে হইতো, এ, উমর, উমর হডে, তোর নাক টানি টানি ঘুম যার গই, ইয়ে উমর হডে? দরজাত, ইন বেগিন ফুনেরিয়া। তই তহন মাইয়াফুয়া হদ্দে, আম্মা, উমররে ন দেইলে উমরর উঅদ্দি উগ্গুয়া আছে দে, আল্লাহ ইবায় ন দেহের নে? হযরত উমর তো শব্দ ইবা লাইগ্যে দিলে। তারপর দিন সকালে আইয়েরে ফুয়ারে ডাইক্যে, ও ফুত, তোত্তু তো বিয়ার বয়স অইয়ে, আঁই তোল্লা উগ্গুয়া বউ ঠিক গরি। আচ্ছা, তই ইবা হন রাষ্ট্রপতির ঝি? হদ্দে রাষ্ট্রপতির ঝি ন, দুধ বিয়ারির ঝি। আমারে, কুফু মিলের নি? হডে রাষ্ট্রনায়ক আর হডে উগ্গুয়া দুধ বিয়ারি। হযরত উমরে হদ্দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হইয়ে দে নিজর হানে ফুন্নি দে, মাইয়াফুয়ার দিন চাইয়েরে প্রাধান্য দঅ, শান্তি অইবো। ও ফুত, আঁই ইবাত্তুন দিন দেইক্যি, এতল্লা তোল্লা প্রস্তাব দিয়ি দে। বাফ ফুয়া হদ্দে, আব্বু ঠিক আছে, অনে যেত্তে দিন দেইক্যোন, আঁইও রাজি আছি। বিয়া শাদি অই গিয়ে, ভালা হতা। ইয়ার ফরে যাই হযরত উমরে বলে একদিন ফুতর বউরে ডাই হদ্দে, আমা এক্কে। আঁর এক্কা হাম গরিত ফারিবি নে ফত্তিন? অমা, কেন ফারিয়ুম না? আঁই আছিলাম দে উগ্গা দুধ বিয়ারি, যিয়নে আঁরে রাজপুত্রবধূর মর্যাদা দিয়ন। রাজপুত্রর বধূর মর্যাদা দিয়ন অনে। অনে যিয়ান হইবেন আঁই ইয়ান ন গরিয়ুম না? কি গরা ফরিবো দে? হঅর ধোয়া ফরিবো দে না? হঅদে নয়। জুতা ফুছি দিয়া ফরিবো দে না? হঅদে নয়। হিসাব লেহা ফরিবো দে না? হঅদে নয়। হঅদে কেন গরা ফরিবো দে? হঅদে মা, আঁই যেত্তে রাষ্ট্রীয় হাম গরিবল্লাই ফত্তিন বাড়িত্তুন বাইর অইয়ুম, তুই উগ্গুয়া শব্দ হবি দে, আঁর ইবা অইয়ে দে, উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহে। এই শব্দ ফত্তিন আঁরে ঘরত্তু বাইর অইবি শুধু হইত ফারিবি নে? হঅদে ফারিয়ুম। এই ইয়ার ফরতে বলে পুত্রবধূ হযরত উমর বাড়িত্তুন বাইর অইবি শুধু দরজাত থিয়াইয়েরে কি হইতো? উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। হযরত উমরর দায়েমি ওজিফা আছিল দে বলে ইবা। যে হনো এক্কান হাম গরের হালি টাইম ফাইয়ে এগজা মনত আছে দে, উমরে ন দেইলে কি অইবো? উমরর আল্লায় তো দেহের। হনিক্কায় ন দেইলে কি অইবো? আল্লায় তো দেহের। এই আল্লায় দেহের, আল্লায় দেহের। ইয়ানরে হয় দে তাকওয়া। ইয়ানরে হয় দে কি? এই তাকওয়া ভিত্তিক জীবন যদি পরিচালনা গরে, ইবারে হয় দে ইমানি জিন্দেগি, পবিত্র জিন্দেগি। মন চায় জিন্দেগি যদি গরে, যাত্তু যেতনে যেইল্লা বুঝে দে এইল্লা গরি ফেলাইয়ে। হালাল হারাম আঁত্তুন কিত্তু লাদ্দে। ভাত অইলে অইয়ে, টিঁয়া অইলে অইয়ে। ইবারে হয় দে হাইওয়ানি জিন্দেগি, পশুত্তামির জিন্দেগি। কিয়ামতর ময়দানত আল্লার হাঁছে মুক্তি ফাইতে মনে হইলে পশুর মতো হায়াত হাডাইলে ন অইবো। হালাল হারাম, জায়েজ নাজায়েজ চাইয়েরে চলা ফরিবো। এনে বরগর ডুলার নান যিবা ইবা কুইশ্যা বইল্লে, মাছ বইল্লে ন অইবো। মুসলমান হয় দে ইবাত্তুন চাই চাইয়েরে মাছ ভারা ফরিবো দে। এডে আফ কুইশ্যা ব্যাঙ ইন ভরিত ন ফারে। ইয়ো আঁরাত্তুনো সব সময় প্রস্তুত থাহা ফরিবো দে। আঁরার দৈনন্দিন জীবনর মইধ্যে আঁরার হায়াত হাডাইবার সতি আঁরাত্তুন হালাল হারাম পার্থক্য গরি আল্লার ডর রাহিয়েরে হায়াত হাডা ফরিবো। তই এক্কান জীবন ফাইয়ুম দে আঁরা, এই জীবন ইয়ান অইয়ে দে ইমানি জীবন, পবিত্র জীবন। এইল্লা এক্কান জীবন যদি ফাইয়ি দে অয়, মৃত্যুর বিছানাত যাইয়েরে মৌলইত্তুন কলমা শিখাই দিয়া ন ফরিবো। অটোমেটিক মুখদি কলমায়ে তৈয়্যিবা বাইর অইবো, আরো মুচকি হাঁসিও বাইর অইবো। সুবহানাল্লাহ। আল্লাহ আঁরা বেগ্গুনরে এইল্লা এক্কান জীবন গঠন গরিবার তৌফিক দান গরুক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. আমরা সবাই মসজিদের মধ্যে প্রবেশ করে নিই, সুন্নতের নিয়ত করি। ইনশাআল্লাহ আজিজ, 1টা 30 মিনিটের মধ্যে খুতবা হবে।